ওগু কি অইলো? আর কুনু নফল নমাজ জমাতে অয় না, জানা রাখি। যে আইও, আমরা আপাতত পারি না, এখন রোজা মাস আছে, আমরা অউ জিও করি লাইছি, অউ তাহাজ্জুদর নমাজ পড়িলে জমাতে, জমাতে পড়া মকরুহে তহরিমা, মনো রাখি। চাইও কুন মোল্লায় উবা করাই দিবো নিয়া তুমার তানরে। হ্যাঁ? হ্যাঁ? চলে নি, মকরুহে তহরিমা। তারার কিতাব যেখান, ফতোয়া রশিদিয়া, রশিদ আহমদ গঙ্গোহী কইবো, অগুন বার করি চাইতা, অনো লেখা আছে মকরুহে তহরিমা। ইতা কিতা করইন আমি কুন্তা বুঝাই না। হিগে কইছিল, "না অইলায় এজিদার, না অইলায় মাবিয়া, কিয় লাগি আইলা শিশু মরিবার লাগিয়া।" খাজুর কইতে মনো অইছে, অউ তো রোজা মাস আর খাজুর দি ইফতার করা অইলো মোস্তাহাব। যদি খাজুর পাও না, তে যে কুনু মিঠা জিনিস দি করিও। ই মিষ্টি যেটা, এরপরে লবঙ্গ সবঙ্গ ইটা না, আগুন দি যেটা পাক করইন ইটা না, এমনে ন্যাচারাল মিষ্টি যেগু, যেটা ফল অগু দি করিও। খবরদার কলা খাইও না, কারণ খালি পেটো কলা খাইলে মারাও যাইতে পারে। এর লাগি কুন্তা পাও না, পানি দিয়া করিও, বাস অউ শেষ না নি? পানি দিয়া অইলে অইবো। আর বাজারো বেশ ইফতার করিও না, হুদ্দা দেখবো, ও হগল্লিত করিলে ইতরা কইয়া কইলা খাও, বাদে দেখা গেল নাই। অউ এর লাগি ইফতারর সময় রোজা মাস, বাজারো ইফতার করিও না, বাড়িত করিও। এক। 2 নম্বর, ইফতারর বাদেও তো লাগাইলা তুমার লুক্কা। না, এগুর বাদে লাগাও। ইগু নমাজ উমাজ পড়িয়া লাগাও, অত বিল দাঁড়িতে আবার 4-5 মিনিট পারবায় না। অউ নমাজ উমাজ পড়িয়া তুমার লুক্কা লাগাও, আপত্তি নাই। কথা বুঝছো নি? তো যাউক, খাজুর দি ইফতার করা মোস্তাহাব কেনে? বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানানির বাদে যে মাটি উফরিছিল, অউ মাটি দিয়া খাজুররে বানানি অইছে। এর লাগি আল্লাহর হাবিবে ফরমাইন, "খাজুর তুমরার ফুফু।" মাত বুঝছো? এর লাগি খাজুর দিয়া খায়, খাজুর আর জমজমর পানি। আমি 99 হজো গেছলাম, তো শিলচরর এজেন্টরে লইয়া জিওত যাওয়া পড়লো হসপিটাল, নূর হসপিটালো গেলাম। তো গিয়া লইলো কিতা পাইতাম, অউ ওটা পানি এক বোতল আছে তো, আর খাজুর কয়গু আনি খাইয়া আস্তা রাইত গেছে গিয়া, কুনু কুন্তা অইছে না। খাজুরে আর জমজমর পানি খাইলিলে আর কুন্তা অয় না। আমার কথা খেয়াল অইছে নি? বুঝছো নি ওরা? জমজমর পানি খাইতে উবাইয়া খাইও, কারণ উবানির তাজিম বেশি না নি? যেগুর দাম বেশি, এগুর লাগি উবাইতায় না নি? এর লাগি আর জমজমর পানি খাইতে উবাইয়া খাইও, অউ কারণে মিলাদ শরীফ পড়িতে উবাইয়া পড়িও। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। খাজুরে আর মুমিনে এক জাত, একবারে এক জাত। ইতার মাত নি, কিলা? মুমিনর কুনু জিনিস বেকার যায় না। ঘুমায়ও যদি এবাদত, ভাত খায় এবাদত, পেশাব করে তে এবাদত, পায়খানা করে তে এবাদত। পেশাব পায়খানা করতে বাম সাইডে দিয়া থুড়া খেজা মারি বওয়া অইলো মোস্তাহাব, জানা রাখিও, বাম সাইডে দি থুড়া এমনে লইয়া বইতো। হ্যাঁ, উবাইয়া পেশাব করা বালা না বইয়া বালা? কইতরা বইয়া পেশাব করা বালা। উবাইয়া পেশাব করলে সারা পেশাব ছাকিয়া বার অয় না, কিন্তু বইয়া পেশাব করলে অউ যে আপনার কিডনির মাঝে চাপ পড়ে, যা পেশাব আছে সারা বার অই যায়। খেয়াল অইছে না? তো আপনার এই যে মুসলমানর কাম সবটা অইলো এবাদত, কিন্তু এবাদত ছাড়া অইন্য কুন্তা নাই। যেলা খাজুর গাছর প্রত্যেকটা কামো লাগে, কিলা? বুলে খাজুরর পাত্তা দিয়া ঘর ছানি দেইন, এখন কিবার তাইন বড় মানুষ অই গেছইন রে বা, নবীয়ে দোয়া করলা। হ্যাঁ, যেতা মন অতা কররা। আগে তো ইলা আছলা না। আমার সাহেব হজো গেছইন 67 ইংরেজিত। অয়, 67ত। আইয়া কইছইন, 5 লিটারি জারি খেল দিয়া এক পানি দিছে। মুআল্লিমে দিয়া কইছে, "হাজি সাব, এক হাপ্তা এখন খালি বাইয়া যার পানি।" তো ইটা তো আল্লার নবীর দোয়ায়, হ্যাঁ, সোনার পাহাড় এক দুবার অইছে, পানি। তো আইজ আর কাইলে তাইন বড় মানুষ অইলা। তে খাজুরর পাত্তা দিয়া কিতা অয়? ছাল অয়, না? খাজুরর ডাল যেগু, ইগু জ্বালাইয়া লাকড়ি অয় না নি? খাজুরর ডালর ভিতরে এক জাত হলদিয়া মুখা থাকে, ইটা দি বলিয়া রশি বলইন না নি? খাজুর খাইয়া মানু বাঁচইন না নি? খাজুরর বিচি খাইয়া উট বাঁচইন না নি? সবটা কামো লাগলো নি? রইলো খাজুরর জড় যেগু আছে, অগুরে বালা করিয়া চাইরোদার চাকাইয়া এগুর মাঝে তারা এক জাত মিডিও বানাইন, শরবত বানাইন, অউ অগু খাইন। তো সবটা কামো লাগলো, লাগলো না? দরুও অইলো, হতা অইলো, হতা সব মুমিনরও অলা। পেশাব করলেও সওয়াব আছে, পায়খানা করলেও সওয়াব আছে, ভাত খাইলেও সওয়াব আছে। আপনার অউ রোজা মাস আইছে, কেউ যদি কিছু বেশ করি খায়, এমনে তো খাইন আমরা, ইটা লাখান ইলা গালিও না, ইলা আশ আর কুনুখান না। ইয়া আল্লাহ, অত খাইতা পারি না, আমার ডর মানে। তো হাঞ্জাবালা তো দুম দি খাইন না। জি? আল্লায় কইছইন, "আচ্ছা, কিতা করমু? খাও, আমার লগে রাখ রাখ।" এর লাগি কইছইন, "তেরাবি 20 রাকাত পড়িও তো খালি উঠ বইস করতে করতে যেগুন খাইছ না, অগুন জাল লই লইবো।" এর লাগিয়া তেরাবি নমাজ 20 রাকাত। না, সারাদিন আর রোজা রাখিয়া 20 রাকাত তেরাবি। অউ কইছইন, অগুন জাগা লইতো এর লাগিয়া। তো সারা দিন খাইন আমরা ইতায়। বেজান খাও, ফাউকা শাবা, তুমার অই গেছে, এর উপরে খাওয়া মকরু। রোজা মাস দুম দিয়া খাইও, আর মনো করিও রোজা রাখতাম, কুনু অসুবিধা নাই, সওয়াব পাইবায়। সাল্লাল্লাহু আলা ওয়া আলাইহি ওয়া সাল্লাম। সাল্লাল্লাহু আলাইহি। তো আমার ভাই অকল, আমি মাত তুলিলাম নবী নূর, নূরুল আনোয়ার কিতাব অউ মাদ্রাসাত পড়া অয়, কইও তারারে বার করি চাইতা। আকল কারে কয়? আকলর তারিফ লেখছইন, হুয়া নূরুন ফির রাসে, মাথার মধ্যে এক নূর যেগু অগুরে কইন আকল। এরে আকল যে নূর মানে, নবীরে নূর মানে না, কইছইন, ইলা বেওকুফ আর জমিনো আছে। আছইন। হযরত আমিনা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, আমার পেট থাকিয়া যে সময় মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পয়দা অইলা, ওই সময় আপনার পূব আর পশ্চিম সারা ফর্সা অইগেছে। কটাইয়ে কইলো, তাইন আমরার লাখান মানুষ। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পেশাবও পাক, পায়খানাও পাক, তান রক্তও পাক। হযরত আবু তায়বা রাদিয়াল্লাহু তাআলা আনহু এক সাহাবী আছলা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে তাইন কিতা করছইন, পেশাব খাইলাইছইন, কেউ কেউ কইছইন রক্ত খাইছইন। হযরত আব্দুল্লাহ ইবনে জুবাইর রাদিয়াল্লাহু তাআলা আনহু শিঙ্গা লাগাইয়া আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খুন মোবারক খাইছইন। খাওয়ার বাদে তানে জিগানি অইছে, "তুমি খাইলায় কিতা বুঝ পাইলায়?" বুলে, "মৌ থাকি বেশি মিঠা এবং জাফরান থাকি আরো বেশি সুগন্ধি।" হযরত উম্মে হারাম বিনতে মিলহান রাদিয়াল্লাহু তাআলা আনহা একজন আছলা, আল্লাহর হাবিবে একদিন পেশাব করিয়া তানে কইছইন, "তুমি ফালাইয়া আও নে।" তাইন পথো গেছইন, গিয়া কইলা, "রে নবীর পেশাব ফালাইতাম, খাম না, খাইলিতাম।" তাইন খাইলাইছইন, ঘুরিয়া আইয়া আল্লাহর নবীয়ে জিগাইলা, "পেশাব কিতা করছো?" বুলে, "ইয়া রাসূলুল্লাহ, আমি খাইলাইছি।" বুলে, "আমি নবীর পেশাব যার পেটো আছে, ই পেটরে আল্লাহর লাগি দুজখো জ্বালানি হারাম।" উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, হযরত এক সাহাবী একজনে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পায়খানা করার বাদে গিয়া হামাইছইন বুলে, তান সবতার বর্ণনা পাওয়া যায়, পায়খানার পাওয়া যায় না, দেখতাম। গিয়া পাইন না, খালি দলা, আর ইটা থাকি খালি মিশক আর আম্বরর খুশবু বারর, অগুন লইয়া তাইন জেবো করি আইছইন। আওয়ার বাদে প্রত্যেক জুম্মার দিন অগুন লইয়া জেবো করি লইয়া যাইতা, আর আওয়ার বাদে আস্তা মসজিদ মিশক আর আম্বরর গন্ধে ভরি যাইতো। অউ নবীরে কটাইয়ে কয়, তাইনও আমরার লাখান। আন্দাজ বাড়ায়। আমরার লাগি পাঁচটা নানি ফরজ, নমাজ, রোজা, হজ, জকাত, ইমান নানি। নবীর লাগি ইমান, নমাজ, রোজা, হজ, জকাত নাই, চাইরটা। আমরা আত্তাহিয়াতুত কিতা পড়ি? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। দুররুল মুনতাকা ফি শারহিল মুলতাকা কিতাবর মধ্যে আল্লামা রাফেঈ রহমতুল্লাহি তাআলা আলাইহি আনছইন, আল্লাহর হাবিবে পড়িতা, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আনা রাসূলুল্লাহ, আমি আল্লাহর রাসূল। আমি যুদি কটাইয়ে কই তো মুসলমানি রইবো নি? মাতো না? না। তে তুই কুন হিসাবে কস, তাইন আমরার লাখান মানুষ? আল্লাহর হাবিবে নিজে ফরমাইন, "ইন্না আতকাকুম ওয়া আ'লামাকুম বিল্লাহি আনা", বুখারী শরীফর হাদিস। আল্লাহরে সব থাকিয়া বেশি ডরাই আর সব থাকিয়া বেশি জানি আমি। নবীয়ে কইতরা, তাইন জানইন। এটা আমরা আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর শরীফর মধ্যে বি জিন্দা। অউ তুমাদের মাদ্রাসাত কিতাব আছে, নুরুল ইজা নাম, বাবু জিয়ারতিল কুবুর, মেসাব অকলরে কইও, তা বার করি চাইতা পাইবা। অনো আনছইন যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কবর শরীফর মধ্যে জিন্দা, লিআন্নাহু, আমরা দেখি না কেনে, লিআন্নাহু হুজিবা আন উয়ুনিল কাসিরিন, কানাইন্তর চউখ থাকিয়া নবী আওড়ে। তো যেগুনতে দেখইন না, এগুন কানাইন না। মাতো না। অবাদি যুদি গাই এগু রুয়ানা অয়, আর আমার আব্দুল্লাহ সাব তো তাইন স্কুল প্রেসিডেন্ট, দেখা যায় জুড়াতে গিয়া কইন, "গাই, তুমি যাইও না রে বা, অনো হুনছি বাঘ এগু বইছে", অগে মানবো না? মানতো না? কুন সময় মানবো? দেখবো, তো মানবো না। আর তুমার তান মসজিদর ইমাম যুদি যাইন আর অউ হুরুতাকে কয়, "অনো হুনছি মানে মাতিতরা আপনার ইয়ো এগু বার অইছে, বাঘ", অউ বেটারে টানিয়া আনতে পারবে না। তা দেখা গেল মানুষ যেগুন অইবা, এগুনতে হুনিয়াও মানিলাইন, আর জানোয়ার যেগুন অইন, এগুনতে দেখিয়া মানইন। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও বাবা, কুটলা বেটা, ইনো বইছো কিতা? তুমারে কইয়ার, কিতার লাগি বইছো? মুখে দিছারায়, পড়ো না দুরূদ শরীফ কলায়। আর তো ইলা চান্স পাইতা না, অত ঘন ঘন মানষর লগে পড়তা, ইবা যে কিতা সারা, কিতা শুনা পাইয়া যায়। তো যাউক, তো আমি কইছি নবী, হযরত জাবির রাদিয়াল্লাহু তাআলা আনহু ফরমান, ইয়া তাইন জিগাইছইন, ইয়া সাআলতু রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিগাইছি, ইয়া রাসূলুল্লাহ, মাতা কুনতা নবিয়ান, আপনে কুন সময় নবী আছলা? আল্লাহর হাবিবে ফরমাইন, "কুনতু নবিয়ান ওয়া আদামু বাইনার রুহি ওয়াল জাসাদ।" আমি অউ সময়কুর নবী, যে সময় হযরত আদম আলাইহিস সালাতু ওয়াস সালামর রুহ এবং শরীর দুটা এখানো মিলছে না, অউ সময়কুর নবী। বুঝলেন? হ্যাঁ? মাঝে মাঝে একটা এক হাদিস এগু পড়ইন যে 40-র আল্লে আল্লায় নবুয়তি দেয় না। আল আহাদিসুল মুশতাহিরা আলাল আলসিনাতে। অউ কিতাবর মধ্যে ইমাম জালালউদ্দিন আব্দুর রহমান ইবনু আবি বকর ইবনে মুহাম্মদ সুয়ুতি রহমাতুল্লাহি তাআলা আলাইহি আনছইন, "মা মিন নবিয়্যিন ইল্লা নুব্বিয়া বাদাল আরবাঈনা যঈফুন।" 40-র বাদে নবুয়তি দেওয়া অয় না, ই যে হাদিস, যে ইগু হাদিস অইলো যঈফ। ইগুনতে সহি হাদিস আর চউখে দেখইন না। হউ নবীজি পেট বালা না। নবীজি পেট বালা না অইলে কুন্তা অয় না। যত তুমি আপনার দুরূদ শরীফ পড়ো, পেট যুদি বালা থাকে না, তে তো মানর ডরে পড়িতরা, কিবা তো হাব্বুর লগে পড়িতরা, দাদির লগে নাইওর যাবার কলে। দাদি যে বাড়ি, তুমি তেন দাদি কও না বিবি, আচ্ছা, চেষ্টা। দাদির লগে হামাইলা, দাদি গেলা রিওত, এক বাড়িত গিয়া হামাইলা, তুমিও হামাইলা। কুটুম আমরা যাই না, দাদিয়ে জানে। ও বলা। দাদির লগে নাইওর যারা হাব্বুয়ে পড়িতরা, তুমিও উবাইলা, আর কিতা করবায়? পেট কিন্তু তুমার পড়ার বদি নাই। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে রইয়া গিয়া ইগুন মুমিন অইছইন না। 70টা মানুষ আছলা যেগুন মুনাফিক আছলা, আর 300টা বেটিন আছলা যেগুন, ইগুন মুনাফিক আছলা। বেটাইন 70 আর বেটিন 300 মুনাফিক আছলা। ইগুনতে দেখতে উঠতে হাবুই থাওয়ালা আমরার লাখান, নমাজও আছে, রোজাও আছে, হজও আছে, জকাতও আছে, জেহাদও গেছইন, কিন্তু ইগুন মুমিন নায়। ইগুনতর চিন কিতা? ওলা মেলাই মেলাইয়া মাতিবা, আমি টেঙ্গা মানুষ, তুমি তো সবেউ জানো। হ্যাঁ? তাইন মানুষ বড় খোলা না, নতা খো না নি, হুনি আমি। খোলা গুড়া কি মাতো না? ও খো। আর তোমার কাছে সারায় না রে বাবু, বুঝছি। ও খো, তাইন বড় টেঙ্গা মাতো। এগু আমার দোষ না, এগু আমার নামর দোষ। কিতা জানো নি? এগু আমার নামর দোষ। সারিমর অর্থ অইয়া তা হলো সালিম নায়, আমার নাম একটা সালিমুল হক কই না। সারিম। সারিমর অর্থ অইলো তলোয়ার। তলোয়ারে হুঙ্গা দেয় না কাটে? কিন্তু আমার এগু নামর দোষ। আমারে মারিয়াও তুমি আর তুমি তেন আর পারতায় না কুন্তা করে। এবার মাতিমু, ওলা মাতমু। বেলা বেলা ওয়াজ আমি করি না। কথা বুঝছইন? যে মাইনষে কইতা তাইন ওলা বালা, একবার বালা কইও না আমারে, তে আমার বেং অইল। তোমার তো ওয়াজও আমারে কইও না, আমি ওয়াজ করিয়া ভাত খাই না, ওয়াজ আমার পেশাও নায়, নিশাও নায়, কুন্তা নায়। তাইলে না, ওলা ওয়াজ করলে মানে কইবা, আমারে নিবা কইবা, তাইন বড় বালা ওয়াজ করইন। ইলা যেগু, ওই বইগু অইলো বাদুর। ইলা। যুদ্ধ লাগছে পশুয়ে আর ফাক্কিয়ে। সারা গেলা ফাক্কি অকল গিয়া কইলা, "ও বাদুর, তুমি আমরার লগে যুদ্ধত বল দেও, তুমিও তো আপনার ইয়ো করো, ডানা দিয়া উড়ো।" তা ই কইলো, "না, না, না, আমি দুধ খাওয়াই।" বাদুরে বাইচ্চাইন্তরে দুধ খাওয়ায় জানা রাখি। আমি তোমার তার লগে না। ইগুন আইলা। পশু গেলা গিয়া কইলা, "তুমি আমরার লগে আও, তুমি যেলা দুধ খাওয়াও, আমিও, আমরা ওলা দুধ খাওয়াই, তুমি আমরার লগে আও।" বাদুরে উঠিয়া কইলো, "না, না, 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 আমি তোমার তার লগে নাই, আমি ফাক্কি।" যাইতো না করি। ইগুনতরে কইলো ফাক্কি, ইগুনতরে কইলো পশু, না নি? মাইর লাগলো যেমনে দগুরে মিলিয়া বালা করি ইগুরে কুটিছইন। ইলা বাদুর হাজিও না নাই, খালি কুটা খাইবায়। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তে এই যে আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নূর আছলা, নবীর কুনু ছায়া আছলো না। একটায় আনা জানিয়া কইবা, ইগু ঠিক না। বার করিয়া চাইও, তফসিরে নসফির মধ্যে আবুল বরকাত হাফিজউদ্দিন আব্দুল্লাহ ইবনে আহমদ ইবনে মাহমুদ নসফি রহমতুল্লাহি তাআলা আলাইহি আনছইন। যে সময় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফুড়ি, আস্তাগফিরুল্লাহ আল-আজিম, বিবি হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার উপরে এক বদনাম উঠিল। বদনাম উঠার বাদে হযরত উসমান রাদিয়াল্লাহু তাআলা আনহু আল্লাহর হাবিবর গেছে গেছইন, গিয়া কইছইন, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে ওলা বাঁচাইছে, আপনে চিন্তা করবা না, আপনারে ওলা আল্লায় দাম দিছে, আপনার ছায়া দিছে না কুনু মাইনষে পারে মারবা।" আরো তফসির বার করো, এখানোর নাম অইলো তফসিরে রুহুল বয়ান। তো ভাই, কেন 6500, 7500 বাত খাইতে আনি না কিতাব লইতে হয়। ওখান বার করিয়া চাইও, ওখানোর মধ্যেও আনছইন। যে আল্লার হাবিবরে গিয়া কইছইন, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে শর্মিন্দা করতা নায়। আল্লাহ পাক পরওয়ারদিগারে আলমে কিতা করছইন, আপনারে ছায়া রাখছইন না, কুনু মানষে আপনার ছায়ার উপরে পাড়া মারবো এর লাগি।" নবীরে আল্লায় অলা বাঁচাইছে, অউ পরিমাণ দাম দিছে। এর লাগি বেহেস্তো আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যতবিল পর্যন্ত হামাইতা না, অতবিল পর্যন্ত অন্যান্য নবী অকলর লাগি বেহেস্তো হামানি হারাম। নবী হামাইন লাগবো, এর বাদে হামাইতা। তো ভাই অকলরে, আল্লার নবীর উপরে দুরূদ শরীফ অগু বেশ করি পড়িও, নমাজ কালাম পাঁচ ওয়াক্তর পড়িও। হ্যাঁ, আর ইতা সঙ্গ-ভঙ্গ মাতো, ইতা বেশ লগ লইও না। ইতা আফরকে মুদিরেও গালিয়াইন, বাঘ আছে নি সামনে, কুনতা কইতা। হ্যাঁ? আমারে যুদি কুনতা কইন, তে এতে আপত্তি নাই, হিম্মত নাই তো সামনে আইতা। ই হিম্মত তো না। আইয়া জিগাইতা, "ওগু আপনে কইছইন, এগু শুদ্ধ না" বুলি তো হিম্মত নাই। আও না, ভুল অতে আমায় তুমাতান গেছ থাকি হিকিমু, আর শুদ্ধ অতে আমার গেছ থাকি হিকছো, তো হিকছো। ওলা মাত না নি? ইনো আরো বগর সগর মাত আছে, ইতা লইয়া ধ্যান দরবার করিও না, আর মাত মাতামাতি করিও না। আমি আইজ থাকি তুমাতান ইনো আই না, ইতা কামিল উমিল ইতা কইতেও পারতা নায়, আমি ইনো যেহেতু আই। ও আবু সাত্তারে কিছু কইতো পারবো। বাকি এরা কইতেও পারতা না, কত বছর অইছে আমি আই। কি জাগাত? আমি ইনোর লাগি নোয়া না, ইতা যত আইয়া ইনো ওয়াজ নসিহত কররা, সবর আগর পুরনা অইলাম আমি। হ্যাঁ, আমি অইলাম পুরনা। এর লাগিয়া ই আমারে লইয়া গাইল অইবো বেশি, তারিফ অইবো বেশি, কুনু আপত্তি নাই। অউ রোজা মাস আর মুসলা কয়গু কই দে, এগুন মনো রাখিও। তে আপনার ইফতারর মুসলা তো কইলাইছি। এর বাদে রইলো ফতা খাওয়া, ফতা খাইও। যেতা দি পারো, যেতা যার যেলা আল্লায় দিছে নসিব, অতা পারো। যত বিল পারো, অত বিল খাইও। রুম দেখা যায় না, তে খাও, উদ্দাইতা করিও না। ও, এখন সময় আছে, এখন তো আছে না, চাট বার অইবো, চাটও পাইবা, বাস ও বন্ধ করি দিও। হ্যাঁ। ও, ওগু চাট পাইয়া, ফতা খাইও। ফতা খাইয়া থুড়া আটিও। খাইয়া লগে লগে ফুতির তো গ্যাস অইয়া মারা যাইবা, শিলচর একজন মারা গেছে। নমাজ তো পড়িতায় রে বা, আটি আটি মসজিদো যাওগি না। গিয়া নমাজ পড়িয়া আইয়া ফুতো না, অউ তো অইগেলো। উঠ বইস করলায়, আটিলায়, তো অইগেলো। শরীরটা ভালা রইলো, ফতা অইগেলো। রইলো তেরাবি। তুমাতান ইতাত কি জাত তেরাবি পড়ইন, সুরানি না দিও? খতম অইবো। আচ্ছা, ভালা। তো খতমও দেখছি বউত, এখন একটা রুকু যাইবার সময় গিয়া শরিক অয়। অত বেশি লাভ নাই। তোরে কিগে কয়, দাম অর্থে সুরাত যাস কিনা? দরকার নাই। আচ্ছা। চাইর রাকাতর বাদে বইয়া সুবহানাজিল মুলকি পড়ো নি? চাইর রাকাতর বাদে বইয়া সুবহানাজিল মুলকি পড়িও। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমাতুল্লাহি তাআলা আলাইহি আনছইন, ইয়াকরাউ সালাসা মাররাতিন, তিনবার পড়িতো সুবহানাজিল মুলকি ওয়াল মালাকুতি, সুবহানাজিল ইজ্জতি ওয়াল আজমতি। ওগু আত্তা তিনবার। আমরা কবার পড়ি? একবার। একবার। ওগু পড়ইন না, ওগু একটা পড়ইন। চাইর রাকাতর বাদে দোয়া করিও, করো নি? মাতো না? না, করো না। হ্যাঁ, ও ঠিক আছে। আব্দুল্লাহ সাহেব, দোয়া করইন নি? না, হ্যাঁ, ঠিক আছে। ও কোন মোল্লা বার অইছে, না করছে? ও তুমি মেসাবরে আমি কইয়ার হুনিয়া রাখো। কিতাবর নাম অইয়া থাকলো আপনার বদায়িউস সানাই আলা তারতিবিশ শারাই, আলাউদ্দিন আবু বকর ইবনু মাসউদিল কাসানি আল মুলাক্কাব বিমালিকিল উলামা রহমাতুল্লাহি তাআলা আলাইহি। তাইন লেখছইন কিতাব, কুল্লামা সাল্লাল ইমামু তারবিহাতান কাআদা বাইনা তারবিহাতাইনি কদরা তারবিহাতিন। যে সময় ইমাম সাবে চাইর রাকাত পড়িবা, পড়ার বাদে চাইর রাকাতর মাঝখানো বইতো, চাইর রাকাত পড়ার আন্দাজা অতখান বইতো। চাইর রাকাত পড়িয়া, ويسبح ويهلل ويكبر, ও পড়াপড়ি করতো, সুবহানাল্লাহ, লুকি লুকি, ويدعو, আর দোয়া করতো। মেজাব হুনিয়া রাখো। মানু গুমরা বানাইও না, চাইর রাকাতর বাদে দোয়া করিও। ই কিতাব যাইন লেখছইন, লকব অইলো মালিকুল উলামা, উলামা সম্রাট। আমার লাখান না। ও, ওখানো আনছো, এবারত পড়ি দিছি। মানু মারাত যাইও না। সব তুমি তো চিন্তা নাই, জাগা শিলচর চণ্ডীনগর। কুনু ওয়াজো গেছি, যাওয়ার বাদে তো আমি ওটা সম্বন্ধে কইতে গিয়া তো কইলে, আমরা মসজিদর মেসাবে এখানে 20 রাকাত ফুরাইয়া তাইন দোয়া করো, বলে, কেনে? বলে, যে তাইন কইছইন ওলা করলে অইবো। বলে, তোমার তার লাগি বড় বালা, এবার এখানে মুড়ি মারিয়া দে। মুড়ি মারি দে। বেটা কানো ঘুরে আনো, কানো পাইলো। এখন প্রশ্ন অইবো, আমি অত বড় করি কইলাম, মানে হয়তো আমার তালেবা অইবো না, তালেবার তালেবা অইবো, আমার সমান বয়স তো অইতে না। ও কইছে, কইতে, ই বেটা বওয়াত আনলো দাঁড়ো, আপনার হুজরা ঘরো উঠিয়া দিছে দৌড় গেছে গিয়া। ও আমি কইছি, তারে কইয়া দিও, ইলা ভুল করতো না, আর মানু গুমরা করতো না। মাইনষে মেসাব জানিয়া মানিলায়, ওলা না। তোমার তানো দোষ আছে, হারা উমর পড়িয়া আইলায়। আখতা গিয়া আইয়া যেমনে বেলচা মেলাইলো, তুমি তাইন মানিলাইলায়। নুয়া জিনিস হুনার বাদেও তো কল্লা হারাই দেও। আচ্ছা, আমারে কও চাইন, মানর আকল বেশ না জানোয়ারর আকল বেশ? মানর আকল বেশ। ও যে আপনার যে বার অইছে, যে বেহায়া কইন, অমর জিয়ল, তুমি তাইন কও করিমগঞ্জ জেলায়। করিমগঞ্জ জেলায় জিয়ল কও, শিলচর জেলায় অমর কইন, আমরা হাইলাকান্দি জেলায় বেহায়া কইন, এক গাছ। ইগু বার অইবার খুব দিন অইছে নি? না, গরুয়ে খাইন নি? বয়ারে খাইন নি? গরু বয়ারে নুয়া জিনিসো মুখ দেইন না, তুমরা দেও কিলা? কিলা দেও? আরে হুনলা যেন দেওয়ানা অইগেলা। ইটা করিও না। واتباع ما اشتهر به العمل في الناس واجب. মুমিন অকলর মাঝে যে আমলটা প্রচলিত অইবো, ই আমলরে মানা অইলো ইত্তেবা করা ওয়াজিব। আমরা চাইর রাকাতর বাদে দোয়া করইন, আমরা দোয়া করমু, চাইর রাকাতর বাদে সুবহানাজিল মুলকি পড়ইন, আমরা মুলকি পড়ইন। এর বাদে ফার্স্ট শেষ উষ করিয়া, যে আপনার ইয়েও করিয়া, ও, নমাজ শেষ করিয়া দুরূদ শরীফ উরূদ শরীফ পড়িয়া আমরা দোয়া করি, ও তোলা না, না কিতা? ও বল। ও অগুতা করিও। ই যেতা মনো অতা আগুয়াইও না, ইতা হুদ্দা খালি, হ্যাঁ, ইতা খালি উপরে উপরে কাম আইতো না, মেসাব অকল জানা রাখিও। মানুষ যেলা তুমি তাইন গুমরা কররায়, ইগুর হিসাব দেওয়া লাগবো। কিতাবো নাই, কিতাব চাও না, কিতাব বুঝো না। আর আন্দুদুন্দু মানরে মুসলা দিয়া দিয়া সারা মানু কানা লাগাইয়া থইছো। হ্যাঁ, তোমার তানো দোষ আছে। তোমার তান ইতা তো করিমগঞ্জে তো ফিশারি বেশ না? ফিশারিত খানি দেইন মাছরে, খৈল, গোবর, মাটি, অত কুড়া অতা দিন না? দলা বানাইয়া দেইন না? ইটা মারি দেওয়ার বাদে এগু বাইয়া থাকে না তলে যায়? তলে যায়। তলে গিয়া আনলে কিগুইন্তে খাইন, মাছে খাইন না নি? মাছে খাইন না নি? আর অউ যে উপরে বাইয়া বাইয়া যাইন, হাগাটালি ফিরইন, তাইন পাইন নি? হাগাটালি আজিও না। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তুমাতান গেছে আমার আবেদন অইলো, নমাজ আলাইল পাঁচ ওয়াক্তর পড়িও, নফল নমাজ যুদি অইন্য মাসো পড়োও না, রোজা মাস পড়িও, রোজা মাসর নফল আর অউ রোজার ফরজে সমান। হালকি নফল দুই রাকাত নমাজ আছে না নি? তুমি দেখ বইয়া পড়ো না উবাইয়া? বইয়া। চাইও মেসাবে কইবা, উবাইয়া পড়া বালা। মেসাব তুমারে কইয়া দিয়ার, তুমার দেওবন্দি কিতাব অখান বার করিয়া চাইও। আব্দুল হাই লখনবীর কিতাব যেখান ফতোয়ায়ে আব্দুল হাই অখান বার করিয়া চাইও। তানে জিগানি অইছিল যে এই দুই রাকাত বইয়া পড়া বালা নি না উবাইয়া পড়া বালা? তাইন কইছইন বইয়া পড়া বালা। তুমার কিতাবে কয়। আর হাদিস তো আছেউ, كان النبي صلى الله عليه وسلم يصلي صلاتين خفيفتين جالسا। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বইয়া দুই রাকাত নমাজ পড়িতা, বইয়া দুই রাকাত পড়িতা। উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনে আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি আনছইন, يقرأ في الأولى إذا زلزلت الأرض زلزالها وفي الآخرة قل يا أيها الكافرون। বইয়া পড়িতে পয়লা রাকাতো পড়িতা إذا زلزلت الأرض زلزالها, আর বাদর রাকাতো পড়িতা قل يا أيها الكافرون। অউ কুনটা পড়ি? রোজা মাস আল্লার ওয়াস্তে মাইর করিও না। পেটো ভাত নাই, খালি কাকা কাকা করি ধরো। কুনুগে মাতে যুদি কইও, "إني صائم", আমি রোজাদার, বা তো জানে না, তা কয় গালি গুলি জানিয়া। অত দরবার করো। এখন রোজা বেশ ভাঙ্গইন না। তে ইটা পরেজগারির লাগি না, শরমে ভাঙ্গইন না, মানে শরম দেই। এর বাদে যেগুর দোকানো খাইতা, ইগেও বেশ দেয় না। পর্দা টাঙ্গাইয়া তো দেয় না, অউ এর লাগি রাখো। ইটা ইয়ো করবার লাগি না, পরেজগারির লাগি না। আল্লাহকে ওয়াস্তে দরবার খান করিও না। রোজা মাস মিসাক দি মিসাক করিও, মোস্তাব। এমনে ঠিকরি বিকরি আরো কিতা কিতা আছে না, ইতা দি করিও না। কিতাবুল ফিকহ আলাল মাযাহিবিল আরবা কিতাবর মধ্যে আল্লামা আব্দুর রহমান জাজিরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, ব্রাশ দি জায়েজ আছে, তবে মকরুহে তনজিহ। সব থাকি বেস্ট অইয়া থাকলো আপনার মিসাক। মিসাকর মাঝে 70টা ফায়দা, সব থাকি বড় ফায়দা অইলো হামেশা যারা মিসাক করে, মরবার সময় আল্লায় তারারে কলমা ইয়াদ দিয়া দেয়। আর অউ যে গাঞ্জা ওয়াঞ্জা ইত্যাদি যেতা খাইন, ড্রাগস ফাগস যেতা খাইন, ইতার সব থাকি বড় অসুবিধা অইলো মরবার সময় কলমা, 70টা দোষ, সব থাকি বড় দোষ অইলো মরবার সময় কলমারে ভুলাই দিলায়। এর লাগি চেষ্টা করিও থুড়া বালা করিয়া রোজাগুন রাখবার লাগি। আর পায় পরিষ্কার অইয়া সুন্দর অইয়া রইও, দরবার দিয়ান করিও না, বালা বালা মাতিও, হুনিও, অউ খান। অউ শেষ। অগু কি অইলো? আর কুনু নফল নমাজ জমাতে অয় না, জানা রাখি। যে আইও, আমরা তো পারি না, এখন রোজা মাস আছে, আমরা অউ জিও করি লাইছি, অউ তাহাজ্জুদর নমাজ পড়িলে জমাতে, জমাতে পড়া মকরুহে তহরিমা, মনো রাখি। চাইও কুন মোল্লায় উবা করাই দিবো নিয়া তুমার তানরে। হ্যাঁ? হ্যাঁ? চলেনি, মকরুহে তহরিমা। তারার কিতাব যেখান, ফতোয়া রশিদিয়া, রশিদ আহমদ গঙ্গোহী কইবো, অগুন বার করি চাইতা, অনো লেখা আছে মকরুহে তহরিমা। ইতা কিতা করইন আমি কুনতা বুঝাই না। হিগে কইছিল, "না অইলা এজিদার, না অইলা মাবিয়া, কিয় লাগি আইলা শিশু মরিবার লাগিয়া।" আহলে সুন্নতর কিতাবও চাইন না, তারার ইতাও চাইন না, কিতা করইন? তা করইন কিতা? আচ্ছা, আমার 1 ঘন্টা অইগেছে, 5 মিনিট কম।